New Kids on the Block 선배님들과 제목은 Dirty Dancing이라는 노래를 리믹스 버전을 같이 부르기로 했는데 긴장되고 재미있을 것 같다는 생각을 많이 했던 것 같아요 저희가 또 잘해서 좋은 콜라보레이션이 됐으면 좋겠는 아 녹음을 잘하자 가시죠 제가 노래를 전체적으로 다 들었는데 너무 좋은 부분이 많았는데 정말 기대되고 또 오늘 녹음할 수 있어서 정말 영광이었습니다 저희 어머니도 되게 좋아하던 무비였었는데 같이 음악을 할 수 있다는 게 좀 신기했습니다 대단하신 내가 함께 할 수 있어서 영광이고 잘 한번 해서 좋은 콜라보레이션이 됐으면 좋겠습니다 New Kids on the Block 녹음할 때는 확실히 느낌을 가장 신경을 많이 쓰고 지금처럼 언어가 다를 때는 들렸을 때 그 언어가 얼마나 자연스럽게 최대한 할 수 있는지를 많이 신경쓰죠. 영어로 좀 자연스럽게 부를 수 있게 또 열심히 녹음을 해보려고 하는데 일단 이 곡에 좀 잘 스며들 수 있게 또 잘 표현할 수 있는 것들을 좀 찾아서 해보려고 그 제 파트 중에 이게 그 발음이 되게 어렵더라고요. 노래를 부르는 게 너무 어려웠어요. 그래서 그 파트를 가장 신경을 많이 쓴 것 같습니다. 진호가 랩을 하는 부분이 있어요. 저희 막내가. 올 영어로 랩을 하는데 발음이 생각보다 너무 좋아서 깜짝 놀라웠어요. 캘럭분들, 저희 퀴즈 온 더 블록이랑 홈과 함께 콜라보레이션을 하게 되었는데 많은 사랑 부탁드리고 덜이 댄싱도 많이 들어주시면 감사하겠습니다. 깜짝 놀라실 캐럿분들도 계실 거라고 생각하는데 정말 녹음 노력을 많이 했고요 그래서 이렇게 정말 영광스러운 기회가 있는 만큼 캐럿분들이 많이 사랑해 주시고 아껴주셨으면 좋겠습니다 We finally got to collab with New Kids on the Block It's amazing that we got to do a remix with them So I really love this song But we finally got to remix such a famous song So really excited for that Hope you guys are excited too Look forward to it Thank you guys Thank you